অসম মেঘালয় সীমান্তে আটকে পড়া ট্রাক চালকদের মধ্যে খাদ্য সামগ্রী বিতরণ কাছাড় জেলা প্রশাসনের। অসম মেঘালয় সীমান্তে আটকে পড়া ট্রাক চালক এবং সহচালকদের মধ্যে খাদ্য সামগ্রী বিতরণ করল কাছাড় জেলা প্রশাসন। গুমরা থেকে কালাইনছড়া পর্যন্ত দাঁড়িয়ে থাকা প্রায় 350 ট্রাক চালকের মধ্যে রেশন কিট তুলে দেওয়া হয়। ব্যুরো রিপোর্ট, বরাক ভিশন। हेल्परनास सम सीएम थैंक यू। हमको तो ये राशन मिलने से बहुत खुशी है। जाम में तो 3 दिन से फंसे थे, लेकिन कोई पूछने वाला नहीं था। आज पहली बार हमें ये चीज मिला है। ये मिलने के बाद हमें बहुत खुशी हो रही है। हम मेघालय से आ रहे हैं सिमट लोड करके बरंटी का मिजोरम का। तो आज 8 दिन हो गए यहाँ पे खड़े हैं। तो ये सिलचर कछार डिस्ट्रिक्ट की डीसी साहब की तरफ से ये थोड़ी सहायता दे रहे हैं गाड़ी लोग वालों को, तो बहुत बहुत शुक्रिया इनका। चावल है, दाल है, तेल है, पानी है, बिस्कुट वगैरह है। तो यही होगा कि रास्ते का जल्दी से जल्दी करें। আমরা ড্রাইভার লং শিলং থেকে লুট করছি আগরতলা রওনা। তো মাঝখানে ব্রিজ ভাঙার কারণে আমরা আজকে 9 দিন হয়েছে আমরা এখানে এক জায়গায় স্থাপিত। তো কাছাড় জেলা শাসকের পক্ষ থেকে আমরা সাহায্য পাইছি অনেক দিন পরে। খুব খুশি হয়েছে আমরা সকল ড্রাইভারের, মানে ওদের একটা আশা পূরণ হয়েছে যে আমরা সাহায্য পেয়েছি। অনেক অনেক ধন্যবাদ।